గురక యొక్క ప్రాముఖ్యత గురించి మనం తెలుసుకున్నాం. అండ్ ఎటువంటి వాళ్ళకు ఈ ప్రాబ్లం ఉంటుంది, ఎటువంటి ట్రీట్మెంట్ పద్ధతులు మనకు ఉన్నాయి అనేది మనం ఇప్పుడు తెలుసుకుందాం. నమస్తే, నేను మీ డాక్టర్ విజయ్ కుమార్ చెన్నంచెట్టి, సీనియర్ పల్మనాలజిస్ట్ అండ్ స్లీప్ డిసార్డర్ స్పెషలిస్ట్ అట్ అపోలో జూబ్లీ హిల్స్, హైదరాబాద్. గురక అనేది మనం ఈ రోజుల్లో తరచూ వింటున్న కంప్లైంట్. అయితే ఎవరెవరిలో ఈ ప్రాబ్లం ఎక్కువ ఉండే అవకాశం ఉంటుంది. జనరల్ పబ్లిక్లో చూసినట్లయితే ఈరోజు 10 to 20% ఆఫ్ ఇండివిజువల్స్లో మనకు ఈ ప్రాబ్లం కనబడుతున్నది, వినబడుతున్నది. అయితే ఎప్పుడు దీన్ని అలర్ట్ చేసుకోవాలి. గురకతో పాటు ఎవరికైనా ఎక్సెసివ్ డే టైం స్లీప్, అంటే డే టైంలో వీళ్ళు ఎప్పుడన్నా మత్తుగా ఉంటున్నారా, లేకపోతే ఏదన్నా పని చేయాలనంటే వాళ్ళకి ఇంట్రెస్ట్ లేకపోవడం, అండ్ ఇంట్రెస్ట్ ఉన్నా కూడా ఒకవేళ ఆ పని చేస్తున్నప్పుడు ఇలాగ తూగు రావడం, నిద్ర రావడం అనేది మనం గమనించాలి. ఇటువంటి ప్రాబ్లం ఉన్న వాళ్లకు ఖచ్చితంగా మనం గురక ఎక్కువ తీవ్రంగా ఉంది అని తెలుసుకొని దాన్ని మనం వెంటనే ట్రీట్మెంట్ చేయాల్సిన అవసరం ఉంటుంది. అయితే ఈ గురక ఉన్న వాళ్ళకి అదర్ ఇంపార్టెంట్ కంప్లైంట్స్ ఏముంటాయి అని అంటే, రాత్రి నిద్రలో గురకతో పాటు గొంతంతా కూడా ఎండిపోయి నీళ్ళు ఎక్కువ తాగాలి అనే ఫీలింగ్, అండ్ నైట్ టైం షుగర్ లాంటి కంప్లైంట్ లేకపోయినప్పటికీ కూడా నైట్ టైం ఎక్కువ మీరు యూరినేషన్కి వెళ్ళాల్సిన అవసరం, అండ్ డే టైం చూసినట్లయితే వీళ్ళలో చాలామంది నెగ్లెక్ట్ చేస్తుంటారనమాట. మూడ్ డిసార్డర్స్ ఉంటాయి. అంటే మూడ్ డిసార్డర్స్ అంటే ఏమీ రీజన్ లేకుండా ఊరికే కోపం రావడం, ఏమీ రీజన్ లేకుండా ఎదుటి వాళ్ళతో గొడవ పడడం, మాటికి చికాకు పడడం. మామూలుగా చూసినట్లయితే ఒక కపుల్లో వాళ్ళిద్దరి మధ్య ఈ మిస్అండర్స్టాండింగ్స్ వల్ల ఒక డిస్టెన్స్ పెరగడం, ఇటువంటి కూడా ఒక్కొక్కసారి కనబడి దానివల్ల దెర్ ఆర్ ఫ్యూ కేసెస్, కొన్ని కేసెస్లో ఏమవుతున్నదంటే ఇటువంటి ప్రాబ్లం వల్ల ఆ డిస్టెన్స్ పెరిగి డైవర్స్ కూడా జరిగినవి మనం చూస్తున్నాం. కాబట్టి స్నోరింగ్ లేదా గురకని మీరు అంత ఈజీగా తీసి పారేయడానికి వీలు లేదు. అయితే దీనికి గల ముఖ్య కారణాలు ఏంటి? జనరల్గా మగవాళ్లలో గురక ప్రాబ్లం ఎక్కువ ఉంటుంది. అయితే ఎవరైతే ఆడవాళ్ళు మెనోపాజ్ దాటి ఉంటారో వాళ్ళలో కూడా రిస్క్ ఎక్కువ ఉండే అవకాశం ఉంటుంది. అండ్ పొట్టిగా ఉన్నవాళ్ళు, అధిక బరువు, ఊబకాయంతో సఫర్ అయ్యేవాళ్ళు, మెడ యొక్క విడ్త్ బాగా లావుగా ఉన్నవాళ్ళు, అండ్ పొట్టి మెడ ఉన్నవాళ్ళు, వీళ్ళల్లో ఈ ప్రాబ్లం ఎక్కువ కనబడుతూ ఉంటుంది. అది కాకుండా అలవాట్ల గురించి తెలుసుకుందాం. అలవాట్లలో ఎవరికైతే స్మోకింగ్ హ్యాబిట్ ఉంటుందో, లేదు ఆల్కహాల్ హ్యాబిట్ ఉంటుందో, వీళ్ళల్లో ఈ గురక ప్రాబ్లం ఎక్కువ ఉండే అవకాశం ఉంటుంది. అయితే అదర్ కారణాలు చూసినట్లయితే ఎవరికైతే ఆస్తమా అలర్జీలు ఉంటాయో, ఆ ఆస్తమా అలర్జీ ఉన్న వాళ్ళలో ఈ నేసల్ పాలిప్స్ అని ఉంటాయి, అంటే ముక్కులో కొద్దిగా కండ పెరగడం అన్నమాట. ఇటువంటి వాళ్ళలో కూడా గురక వచ్చే అవకాశం ఉంటుంది. అండ్ దెన్ చిన్నపిల్లల్లో ఈ లోపల థ్రోట్ లోపల అడినాయిడ్స్ అనేసి ఉంటాయి, వాటి వల్ల కూడా గురక వచ్చే అవకాశం ఉంటుంది. అండ్ ప్రెగ్నెన్సీ ఫీమేల్లో పర్టికులర్గా లాస్ట్ ట్రైమిస్టర్లో వీళ్ళలో గురకతో సఫర్ అయ్యే అవకాశం ఉంటుంది. అండ్ కొందరు వేరే కారణాల వల్ల ఇన్సోమ్నియా లేక నిద్రలేమితో సఫర్ అవుతూ కొన్ని పిల్స్ వాడుతూ ఉంటారు, లేదా యాంటీసైకోటిక్స్ కానీ యాంటీ డిప్రెసెంట్స్ కానీ మందులు వాడుతుంటారు. న్యూరాలజీ పేషెంట్స్లో కొన్ని మందులు లైక్ యాంటీ ఎపిలెప్టిక్స్ కానీ లేకపోతే పెయిన్ రిలీవింగ్ మెడికేషన్స్ కానీ వాడుతుంటారు. వీళ్ళందరికీ కూడా గురక వచ్చే అవకాశం, గురక వల్ల ఆరోగ్య సమస్యలు కూడా తలెత్తే అవకాశం ఉంటుంది. అయితే ఈ గురక వల్ల ఒకవేళ గురక ప్రాబ్లం ఉన్నప్పుడు మనం వెంటనే స్లీప్ డిసార్డర్ స్పెషలిస్ట్ని కలిసి స్లీప్ స్టడీ అని ఉంటుందన్నమాట. అది కాకుండా సిటీ సెఫలోమెట్రీ అని కానీ లేకపోతే సైనస్ సిటీ స్కాన్ కానీ చేయించుకొని అది ఎంత తీవ్రంగా ఉంది, ఒకవేళ తీవ్రంగా ఉన్నట్లయితే దాన్ని కరెక్ట్గా ట్రీట్ చేసే పద్ధతులు ఏంటి అని తెలుసుకొని కరెక్ట్ ట్రీట్మెంట్ వాడాల్సిన అవసరం ఉంటుంది. జనరల్గా స్లీప్ స్టడీలో మేము చూసేది ఆక్సిజన్ లెవెల్స్ బ్రెయిన్లో అండ్ దెన్ సర్క్యులేషన్లో మంచిగా ఉన్నాయా లేదా. ఈ గురక వల్ల ఆక్సిజన్ లెవెల్స్ తగ్గి బ్రెయిన్ యొక్క వేవ్స్, అంటే ఎప్పుడు కూడా నిద్రలో ఎన్ఆర్ఈఎం స్లీప్ అండ్ ఆర్ఈఎం స్లీప్ అని రెండుగా ఉంటాయి.
REM స్లీప్లో ఏమవుతుందంటే బాడీ బాగా మంచిగా రిలాక్స్ అవుతుంది. ఈ రిలాక్సేషన్ ప్రక్రియ కరెక్ట్గా అవుతున్నదా లేదా స్లీప్ అనేది ఫ్రాగ్మెంట్ అయిపోతున్నదా అంటే డివైడ్ అయిపోతున్నదా అనేది మనం చూసుకోవడం జరుగుతుంది. ఎవరికైతే ఈ ఫ్రాగ్మెంటేషన్ ఉంటుందో వాళ్ళకి 6-7 గంటలు పడుకుంటారు, కానీ మళ్ళా తెల్లవారుతో లేచిన తర్వాత ఒక క్వాలిటీ స్లీప్ పోయినట్టుగా ఫ్రెష్నెస్ అనేది ఉండదు. సో కాబట్టి ఈ స్లీప్ స్టడీ పద్ధతి ద్వారా మనము ఎంత తీవ్రంగా ఉంది ఈ గురక అనేది తెలుసుకొని దాని కరెక్ట్ ట్రీట్మెంట్ తీసుకోవాలి. అయితే ట్రీట్మెంట్ పద్ధతులు ఏం అవైలబిలిటీలో ఉన్నాయి? కారణం ఏది అని గమనించుకోవాలి. అంటే ముక్కులో కండ, లేదంటే నేసల్ పాలిపా, లేకపోతే గొంతులో అడినాయిడ్స్ ఉన్నాయా, లేకపోతే అధిక బరువు కారణమా అనేది తెలుసుకొని దాని మూల కారణాన్ని మనం ట్రీట్ చేసుకోవడం చాలా ఇంపార్టెంట్. అయితే ఈ గురక ఉన్నవాళ్ళు తరచుగా అంటే పర్టికులర్గా అడల్ట్స్లో ఆటో సిపాప్ అనేది ఖచ్చితంగా వాడాల్సిన అవసరం ఉంటుంది. ఈ ఆటో సిపాప్ వాడడం వల్ల ఏమవుతుందంటే ఒక 1 to 2 months శ్రద్ధగా వాడడం వల్ల వాళ్ళ యొక్క స్లీప్ ప్యాటర్న్ చాలా స్టెబిలైజ్ అయ్యి వాళ్ళ యొక్క కాన్సన్ట్రేషన్ ఎబిలిటీస్ మంచిగా అయ్యి ఆ మూడ్ చేంజెస్ ఏవైతే మనం అనుకున్నామో ఈజీలీ ఇరిటబిలిటీ అండ్ దెన్ ఫ్రస్ట్రేషన్, డిప్రెషన్, ఇటువంటి అన్నీ కూడా ఆటోమేటిక్గా ఏ మందులు కూడా వాడకుండా జస్ట్ సిపాప్తోనే మటుమాయమవుతాయన్నమాట. అయితే వీళ్ళు చేయాల్సిన పని ఇంపార్టెంట్ ఏంటంటే రెగ్యులర్ ఎక్సర్సైజ్ చేసుకోవాలి అండ్ దెన్ రెగ్యులర్గా ఈ ఆటో సిపాప్ వాడాలి. అండ్ స్లీప్ డ్యూరేషన్ కనీసం వాళ్ళు 7 to 8 hours ప్రతిరోజు కూడా నిద్ర ఖచ్చితంగా పోవాలి. ఎప్పుడైతే ఈ పద్ధతులు మనం అవలంబిస్తామో వాళ్ళు గురక నుండి విముక్తి పొందుతారు. అండ్ దెన్ గురక యొక్క ఇంపాక్ట్ డెఫినెట్గా హార్ట్ మీద కానీ బ్రెయిన్ మీద కానీ అంటే కార్డియోవాస్కులర్ కాంప్లికేషన్స్ అన్నమాట, అంటే స్ట్రోక్ రావడం కానీ హార్ట్ అటాక్ రావడం కానీ కూడా మనకు ఈ సిపాప్ వాడడం వల్ల తగ్గుతుంది. థ్యాంక్ యూ.